వీడినైతే హీరో అయితే తీసుకున్నాను. వీనికి ఏం పేరు పెట్టాలో ఒకసారి కామెంట్ చేయండి. అలాగే వీడి బ్రీడ్ నేమ్ ఏంటో కూడా కింద కామెంట్ చేయండి. వీడిని ఎందుకు తీసుకున్నానంటే నాకు ఎప్పటినుంటో వీడిని పెంచాలని చెప్పేసి నాకు ఎప్పటినుంటో ఉండింది. వీనికి ఇప్పుడు తీసుకున్నాను. మళ్ళీ ఇంటికి వెళ్ళిపోతాడు వీడు, ఇక్కడ ఏముండడు. వీనికి ఎందుకు పెరుగన్నం పెడుతున్నాను అంటే నేను అసలు పెట్టను, కానీ అక్కడ బ్రీడర్లు ఇదే పెట్టారంట. అందుకని చెప్పేసి నేను ఇది పెట్టాను. నేను తర్వాత వేరే ఫుడ్కి షిఫ్ట్ అవుతాను. నేను ఇదైతే పెట్టుకోను నేనైతే. నెక్స్ట్ వీడియోలో వీడి ఫాదర్ది వీడియో పెడతాను, ఒకసారి చూడండి ఎట్లుంటాడో.